哇，叻仔喎！嚇，佢唔驚我咬到佢。唔係，琴日嗰個護理員話咧，佢都要篤住攞個竹篤住個蘋果俾佢啊嘛，驚佢。這個傷人的。你看這手指好兇嘛！嚇？佢咪同我講？這個抓傷人。嚇？哇 kiss 啊兩個。蜜糖啊！你揸住開頭唔肯放。邊個？慢慢食。嗰隻先頭嗰隻唔肯食啊，俾蜜糖佢先制啊。嗰個咧就咁揦住就食啦，你睇。打佢添啊！唔好搶。你睇，摸佢個頭啦佢。做咩啊？該走埋上咩啫？